గుడ్ ఆఫ్టర్నూన్ ఎవ్రీవన్. ఈరోజు క్లాస్ వచ్చేసి బ్యాక్టీరియాల టాపిక్ కంటిన్యూ చేస్తున్నానమ్మా. నిన్న మనం బ్యాక్టీరియాల యొక్క ఆకృతులను గురించి చూసినాము. ఈరోజు టాపిక్ వచ్చేసి బ్యాక్టీరియాలు ఎన్ని రకాలు, వాటిని ఎలా గుర్తించాలనేది మనకు టాపిక్ అన్నమాట. అయితే ముఖ్యంగా ఈ బ్యాక్టీరియాలు రెండు రకాలుగా ఉంటాయి. ఒకటి వచ్చేసి గ్రామ్ పాజిటివ్, రెండోది గ్రామ్ నెగిటివ్. అయితే ఈ గ్రామ్ పాజిటివ్, గ్రామ్ నెగిటివ్ అని రెండింటిని వేరువేరు చేయడానికి ఒక పద్ధతి ఉంటుంది. దాన్నే బ్యాక్టీరియాల అభిరంజనం అంటారు. బ్యాక్టీరియంల అభిరంజనం అంటారు. ఈ బ్యాక్టీరియంల అభిరంజనం గురించి 1884 సంవత్సరంలో క్రిస్టియన్ గ్రామ్ అనేటటువంటి డచ్ శాస్త్రవేత్త గ్రామ్ అభిరంజకం గురించి వివరించిండు. దాన్ని ఎలా చేయాలో, బ్యాక్టీరియాలను ఏ విధంగా వేరు చేయాలో, గ్రామ్ పాజిటివ్, గ్రామ్ నెగిటివ్ అని ఏ విధంగా వేరు చేయాలో వివరించడం జరిగింది. అయితే మొట్టమొదటగా బ్యాక్టీరియాలను తీసుకోవాలి. ఈ బ్యాక్టీరియాలను క్రిస్టల్ వాయిలెట్ ద్రావణంలో, క్రిస్టల్ వాయిలెట్ కలర్లో ఉంటుంది ద్రావణం. దీంట్లో 1 నిమిషం ఉంచాలి బ్యాక్టీరియాలను. ఉంచిన తర్వాత బ్యాక్టీరియాలన్నీ కూడా నీలి రంగులోకి మారిపోతాయి. తర్వాత ఈ నీలి రంగులోకి మారినటువంటి బ్యాక్టీరియాలను అయోడిన్ ద్రావణంలో మళ్ళీ 1 నిమిషం ఉంచాలి. అప్పుడు కూడా బ్యాక్టీరియాలు నీలి రంగులోనే ఉంటాయి. తర్వాత వీటిని ఇథైల్ ఆల్కహాల్తో కడగాలి. 95% ఇథైల్ ఆల్కహాల్ ఉన్నటువంటి ద్రావణంలో లేదా ఎస్టోన్తో కానీ శుద్ధి చేయాలి ఈ నీలిరంగు బ్యాక్టీరియాలను. అలా శుద్ధి చేసినప్పుడు నీలి రంగును ప్రదర్శించే వాటిని గ్రామ్ పాజిటివ్ అని, నీలి రంగును కోల్పోతే వాటిని గ్రామ్ నెగిటివ్ అని 2 రకాలుగా విభజించడం జరిగింది. ఆ రెండింటిని వేరుపరుస్తారనమాట. ఎప్పుడైనా గుర్తుంచుకోండి, బ్లూ కలర్లో ఉంటే గ్రామ్ పాజిటివ్, బ్లూ కలర్లో లేకుండా కలర్లెస్గా ఉంటే గ్రామ్ నెగిటివ్. ఈ విధంగా 2 రకాల బ్యాక్టీరియాలను వేరు చేసే పద్ధతిని క్రిస్టియన్ గ్రామ్ అనేటటువంటి శాస్త్రవేత్త 1884 సంవత్సరంలో కనుగొనడం జరిగింది. మీకు ఈ మెథడ్ వచ్చేసి ప్రాక్టికల్లో కూడా ఉంటుంది. పెరుగు తీసుకొని ఆ పెరుగులో బ్యాక్టీరియా ఉంటుంది. ఈ బ్యాక్టీరియాని గ్రామ్ నెగిటివ్, గ్రామ్ పాజిటివ్లో అయోడిన్ ద్రావణాన్ని యూజ్ చేసి, క్రిస్టల్ వాయిలెట్ని యూజ్ చేసి ఏ విధంగా చేయాలనేది మీకు ప్రాక్టికల్లో డీటెయిల్డ్గా ఎక్స్ప్లెయిన్ చేసి చేపిస్తాను. ఓకే, ఈరోజు అయితే గ్రామ్ పాజిటివ్, గ్రామ్ నెగిటివ్ని ఎలా డిఫరెన్షియేట్ చేయాలనేది తెలుసుకోండి. ఇందులో కెమికల్ నేమ్స్ మీకు ఇంపార్టెంట్. ఫస్ట్ బ్యాక్టీరియాలను వచ్చేసి క్రిస్టల్ వాయిలెట్ ద్రావణంలో 1 మినిట్, తర్వాత అయోడిన్ ద్రావణంలో 1 మినిట్, తర్వాత ఇథైల్ ఆల్కహాల్ తోటి క్లీన్ చేయడం. ఇథైల్ ఆల్కహాల్ లేదా ఎస్టోన్ తోటి వాటిని క్లీన్ చేస్తారనమాట, కడుగుతారు. అలా కడిగినప్పుడు కూడా బ్లూ కలర్లో ఉంటే గ్రామ్ పాజిటివ్ బ్యాక్టీరియా అని, బ్లూ కలర్ లేకపోతే గ్రామ్ నెగిటివ్ బ్యాక్టీరియా అని అంటారనమాట. ఇంకా చాలామంది సబ్స్క్రైబ్ చేసుకోవట్లేరమ్మా. సబ్స్క్రైబ్ చేసుకోకపోతే నోటిఫికేషన్లు రావు. ఒకవేళ మీరు గ్రూప్ ఫాలో కాని వాళ్ళు, ఎవరిదన్నా నెంబర్ ఎంట్రీ కాకపోతే గ్రూప్లో మీకు ప్రాబ్లం అవుతుంది. కాబట్టి అందరూ సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే నాకు సబ్స్క్రైబర్స్ పెరిగేదాన్ని బట్టి తెలిసిపోతుంది మీరు ఎంతమంది సబ్స్క్రైబ్ చేసుకుర్రు అనేది. ఓకే, నెక్స్ట్ ఏ రోజు చెప్పింది ఆ రోజు రాసుకోండి. మీకు నోట్స్ కూడా సపరేట్ పెడతాను ఒకరోజు.